গুল্লা, গুল্লা, গুল্লা বাবা। দেখ না, বিয়াদবর ভাইয়া, মালিক, বিয়াদবর ভাইয়া। আমি কিতা করছি? আমার খাওয়া আতুন করলা নাই। আমার খাওয়া আতুন করলা নাই, বুঝছেন? বেকামার বেকামাই তো কবি করে। ও বুঝিলি ভাই নে, বাপে তো এখান চোখ বুঝিলাই। তো দেখবা কত ধান, কত চাউল। কিতা অইছে? এই হাত পায়ে ছিল গলা ভালা কিতা লাগে? সিলাই কিতা করতে কিতা জোড়া, দেখো করে দেখো। হবে। অন্য হাতে উঠে না, তো তোমার ওইটা ভাঙ্গিয়া যাবে। আমার একটা রশি আনিয়া দেও, মানুষটা ইঙ্গা। খবিস্তার, খবিস্তার। আমারে সুন্দর করে কইলেও তো, আমি খেলতাম পারতাম না তোমার লাগি। কিতা ফুয়া নানি আজকে তারও মারি, তারও মারি, ফুয়া মারি দিলাম। তুমি তারে কইলা না কেনে? এই, আমার কথা বুঝছাই না, দেখ, এদিন নানি অন্য কইছি যে, ও নানি আমি মুর্তা গেছাইন ভাগিয়া তুই বেদ গেছাইন নানি লাগি গেছে খেলাত। ওখান তোরে নষ্ট করতে আজ এই জানো তার দুনিয়া যারগি। এ কুতা কররা নাই, খাওয়া আসন ঘর বচির ঘরের বইচ কর। বাবার উঠে লাগাই যায় নানি, দয়া তো বুঝা থাকি। তুমি যেন লে চড়াই দিবা, আমার উঠা লাগাই ভাই, বাদে ওখান চিন্তা করবা। ইয়া মালিক জানি গো, কিতা যে করমু তোর ফুয়ারে নানি। আজ রোজা অকলটি তার পিঠিত রাখমু কিবা। আচ্ছা, দেখো তুমি চিল্লাইও না। তুমি যদি থাকো, মানছে কিতা কইবো তারে? মাঝে আর কইতো কিতা? যা কষ্ট দেওয়ার তা দিলাইন। ও যেন আমারে কইলা, আমার পিঠিত বুলে অকল রোজা রাখিলতা। রোজার মাঝ আইলে তো একটা রোজাও রাখো না, দাঁড়াই রোনো দিবাত বইয়ার মাঝে খালি মিঠাই খাইবা আস্তা দিন। আচ্ছা, ইটা বাদ দেও, আমার বাদ দেও। বাদ দেও, আমার পেটেও লাগছে। আইতে গরু আইতে ভাত খাইতে অইলে। ও বেটা করে হরাও আগে। ওই দেখো গো, জানি বেগম কইতে না কইতে তার মটকিত লাগি গেছে। যাউগার বড় ধান আছে, বেলবেলা ডেরামো চাউল আছে, মটকি ফাটাইয়া খাওগি যাও, কুনু কামর নাই। কুনু বাটর গন্ধ রইছে না, আর ওইটা না, যদি মরি যিতা কান্দি কুটি 3 দিন বই থাকলাম, মানে 4 দিন মন্তা দিলে তোমার লাগি কান্দলাম না, না। মুসল্লুম না গেলাম বেটা। এরে দাদা কালা মিয়ার ফুয়া, আমি তোমার লাখান হেজা নায়, আমি তুরা চাইরটা খাইয়া উঠি যাই। তুমি তো মটকি বড়িয়া ওলান খাও, বুঝছো নি? তোমার লাখান আমি হেজা নায়, আমি তুরাও খাই। ও সিনা মাই গো, বুজদারর ফোনার মাত শুনরে নি জানু বেগম, ও সিনার চান্দিয়া রে, তুমি মনে কয় চাউল গুনানো আর আমি খাইয়া শেষ করিলাই। ও তোর পেটেও সাক্ষী দের, কার পেট ভরা আর কার জিও, বেলুমর লাখান ফুলাইয়া তোর আস্ত পেট টাঙ্গা গুলাম বেটা, খাইয়া তো আমার উগার খালি কররে। কিতা লাগাইলায় বাপ ফুয়ায়? চিল্লাই আস্তা বাড়ি লইলায়। হে কইছে চাইরটা ভাত খাইতো, কিতা তোমার কিতা লাগি ভাত খাইতো না নি? আমার পেটর বদনাম কইরা, আমার পেট যেন বড় পেটি, দাদার বড় পেট নায় নি, আমিও পাইছি। তার লাখান তো কুত্তা পেটি নায় আমি। না, না, ঠিক আছে। ভাত যখন খাইতে, এতে আমার একটা কাম করি দে। কাম করতাম? আচ্ছা, কও বাবা, মন্তাজ আলী, কিতা কাম করতাম? আমি তোমার লাখান কাম করতাম না, আমি সব কাম করতাম পারি। কইলাও কিতা করতাম? হাছা নি, তে আর আমার বিড়ির বানটা বালিশর তল থাকি আনিয়া দে, যা, চুপ করি যা। বড় অনেক কাম দিছে, আমি 2 মিনিট I. মুলাই মুলাই যা, দেখো কত খানো রইলি। আমি বুঝি না, তুমি তার লগে লাগো কেনে? কে লাগতো আমরা বেকামা নি, ওগু বেকামা। তুমি আর বড় বেকামা। ইয়াল্লা, আমি কাম করছি, কাম কামাচ্ছি না, কাম এর লাগি একলা হলো তখন চিল্লাইয়া লইলা। আই রে, নিয়ে যা। ধরো তোমার বিড়ির গাঞ্জার বান। খাও। হ্যাঁ, বিড়ি, বিড়ি আনতে তো আগুন কইও, মাকালর ফুয়া, অখন কিতা দি ধরাইয়া খাইতাম ইগুন? হায় রে সোনা, অখন আমি আগুন আতো করি আনতাম কিলা? আগুন আতো লইলে না আমার আত জ্বলি যাইবো। আগুন তো চুলাত। তোমারে নু কতদিন কইলাম, ফুয়ারে তানে বিড়ি সিগারেট আনাইতায় না। তুই মাতিস না, তোর আনিয়া দেওয়ার আর কুনু আছে নি? ধরে রাখবি তো। তুমি আনতায় গিয়া। কুন্দাল থাকি জ্বালাইয়া লইয়া আগুন ছাড়া বাবায় বিড়ি খাইমু কিলা, যাও। আমি দি ধরাই দাম, মুখে দিনা ফটকে মুখায়। ইয়া, মালিক, এই, ওই দেখো ভাই, ধরাই, ইয়ার কি করে, যা, ভাই, আমি চিনি না তো। যা, পিছে ভাই, দিন ইয়ার কি করছে নাকি? ওই তো তুই এ, চিনি না লাগে কইছি। তুই মাতিস না, আমার একটু করে উল্টা বিকাশ আছে, দিয়ে দিল, ওই যা। এ, তার কে তাই রাখবি, ওই রাখবি। ওই তো, গুটা বান্দি কুন্দি মাথার উপরে বান্দিয়া পড়ি। এল্লা রে, না, ইতা খান কিলান। চলো, ধরছে, ধরছে। টান দিয়া দে, এখন দৌড়াইয়া দে। তোর বেটা এমন এক জাগাত লইয়া আইছস, এমন এক দোকানো আনলে না আছে বওয়ার জাগা, না আছে উবাইবার জাগা, পুলির মাঝে লইয়া আইছস। যাই হোক, এখন হুন, ইবার তো আমরার কলেজর বাক্কা বড় অনুষ্ঠান অই যায়, 100 বছর পূর্তি। 100 বছর পূর্তি অনুষ্ঠান তো বড় অইতো না নি বন্ধু, কিন্তু আরো বড় অইবো ইনশাআল্লাহ, আগামীতে আরো বড় অনুষ্ঠান করবায়। অয়, অয়। ঠিক কথা কইছো বন্ধু, অনুষ্ঠান বড় না অইলে অইবো নি, আমরার একটা মান ইজ্জত আছে না নি? ঠিক কইছত বন্ধু, কিন্তু আমার উপরে প্রেশার অই যার রে বন্ধু, খুব বেশি প্রেশার। প্রিন্সিপাল স্যারে আমারে ছাড়া বুঝইন না রে বা। হুন নি, আমরা যদি কলেজো না থাকি, তে অনুষ্ঠান অইতো নায়। হুন, খালি আমরা নায়, হ আমি আর তুমরা আছো আমার লগে, গতিকে করতাম পারতাম। আমি না থাকলে অনুষ্ঠান অইতো নায়। হ্যাঁ? কিতা বেটা, বাতি জান, কিতার অনুষ্ঠান বে? ও বেটা, চাচা একবার বিড়ি দে চাই। বাদ দে। তা খাই বড় আত্তা দিনর মাঝে খাইছি না, মুখর মাঝে কিতা করে গিয়া দিন দে মারে, কিতার অনুষ্ঠান কইলা বেটা তুমরা, হ্যাঁ? দূর মিয়া, আছলাম বড় এক দরকারি মাতো। গাঞ্জা খাইতায়, বিড়ি খাইতায়, হরিয়া গিয়া খাও অখান থাকি। ও চাচা, তুমি বিড়ি খাইতায় বাইরে গিয়া করো, আর সমাজ নষ্ট করিও না। ইস রে বা, বিড়ির গন্ধে পুরা মাথা ধরি লাইছে আমার। মামলতির ফুয়াইন রে, তুমরা বুঝবায় কিতা বিড়ির মর্ম? মন্তাজ আলীর লাখান নানি চুল-দাড়ি পাকার, তখন বুঝবায় ইগু খাইলে কি স্বাদ মিলে। আচ্ছা বা মন্তাজ চাচা, ই বিড়িটা খাইলেও কিতা অয় আর না খাইলেও বা কিতা অয়? খাইলে কিতা অয় নায় নি, হে বেটা, না গিলামর ফুয়াইন, তুমার তানর মাথাত কুনু পারিবারিক টেনশন আছে নি? বুঝতায় যে না, আগে অখানর জবাব দেও মন্তাজ আলী রা। টেনশনে খাও আর পেনশনর টেকা দি বেনসন সিগারেট কিনিয়া খাও, আমার কিতা যায় আয় রে বাবা। ও বেটা, অত মাতলে কইবা মন্তাজ আলীয়ে টান টান মাতিলিরা, তাইলে তুমরার ইনো সমস্যা কিতা? খানোখা আমারে মাতাইলা কিতার লাগি? ফত্তার ঘরো ফত্তা অকল আল্লার আল্লার। মন্তাজ চাচা, তুমি ধূমপান করিয়া তুমার যে ক্ষতি অর, আর আমরা না খাইয়া আমরার ঘ্রাণ হুঙ্গিয়া আমরার সেইম ক্ষতি অর। রনি ঠিক কথা কইছো চাচা। এর লাগি যে খায় না, তার কান্দাত বইয়া খাইতে আইও না। ও তেলজিরার ফুয়াইন, মন্তাজ আলীরে অত জ্ঞান দেওয়াত লাগিও না। তুমরার বাপ চাচা হাবি গুষ্টিরে জিকা করিও, মন্তাজ আলীর গেছ থাকি জ্ঞান নানি, খরচ নিয়া চলাফিরা করে না। তুমি তাইন আইছো কাইলকের ফুয়াইন, মন্তাজ আলীরে জ্ঞান দিরায়, সিগারেট খাইলে কিতা অয়, ধূমপান করলে কিতা অয়, কারবারির ঘরো কারবারি লিমাই লিছি। অনো খাইতাম না, বারা গিয়া খাইমু। অত বিয়াদব ফুয়া ফাঙাইন, দেখলাম গিরুবা টেকা খাই দিমু। ই বেটার লগে মাতিয়া খামোখা আমরা সময় নষ্ট করছি। ইতা না করি চল, আমরা যাইতে অইবো। রুবির লগে গিয়া আবার দেখা করতে অইবো। ও, চল, আয় চল। জনি। কাইলকুর ফুয়াইন, আমারে জ্ঞান দিরা, বাবা, ও বাচ্চা, ও জাহানারা, জাহানারা। আল্লাহ মাবুদ, কিতা অইছে? ই বাড়িত আইলে চিল্লাচিল্লি আরম্ভ করো। চিল্লাইমু না নি? কাইলকের ফুয়াইন আমারে জ্ঞান দিরা, মন্তাজ আলীয়ে বুঝা যার টান টান জ্ঞান লইয়া আটইন, বুঝছো নি? ইতা যে বিয়াদব অইছে নি, কগে রে, তুমারে কইছলাম যে পাঞ্জাবি ধইয়া দিতা, দিছলায় নি? মাইজি, বাবা মন্তাজ আলী পাগল অই গেছইন নি, কাম তুমি জানো না নি? এ রে নাগেশ্বরর ঝিয়া ফুয়া, মুখখান বন্ধ করিলা, খানোখা কুনবায় কুনবায় মারি দিমু নানি, বাদে বেদনায় আস্তা রাইত পড়িয়া চিল্লাইবে রে জানু। দিছলায় নি তে পাঞ্জাবি ধইয়া? আইজকে নু ডিগ্রি কলেজো অনুষ্ঠান, মন্তাজ আলী না গেলে অনুষ্ঠান অইতো নায়। যেছা গেলে সম্মান দেয়, বেতন লাগার নায়, বিচার আচারো গেলে মাজর চেয়ার দেয় আমারে। আল্লাহ মাবুদ, পাঞ্জাবি ধইয়া, হুকাইয়া, ইস্ত্রি করিয়া থইছি, তুমি মাথাখান ঠান্ডা রাখো। তুমারে ইস্ত্রি মারার লাগি কইছে, জ্বালাইলিবে পাঞ্জাবি, আমার এক পাঞ্জাবি 7 বছর যায়, একটা বিড়ি খাইলাই দে। কিপটামি কররায় না তে কিতা? বিড়ি খাইলাই দে। ওই দে, দেখে, সারা দেখে, দূর গেলাম বেটা, ইকিলিবে তোর সামনে বিড়ি খাইতাম না, ঘরে লুকাইয়া খাই। অইছে, আও ঘরো, ভাত খাইতে, বিড়ি এখন আর ধরে নাও। ইয়াল্লা, তোর মুখ যে টিঙ্গা, বুঝছো নি? জন্মর বাদে তোর মায়ে খালি মুখো নিম পাতা। এই, আমার মাথা লাগাচ্ছে না। যা, মারছি না। হবা করে যা, হবা করে। আইলাম, যা, যা, আও। হর, হর, আইলাম, যা, হর। ঘরো গিয়া খাই, বুঝতে চায় আর বুঝতে করে। একটা দিন বালা বুঝতে পারছি না। বাবা, মন্তাজ আলী বিড়ি ফালাই গেছে। এখন আমি মন্তাজ আলী। আমি মন্তাজ আলী। এই, জাহানারা বিটি, জাহানারা, আমার পাঞ্জাবিটা ধইয়া লইয়া আয় যাই। আমার পাঞ্জাবি ধইছত নি? বিড়ি খাইরাম। আমারে তো মাজর চেয়ার দেয় মানষে বিচারো গেলে। সকাল দা, আমার পাঞ্জাবিটা লইয়া আয় কি, আমার লেট অই যার। ডিগ্রি কলেজো অনুষ্ঠান বে, এটা জোয়ান ফুয়াইন্তে অনুষ্ঠান করছইন মাস্টরে লইয়া। মোটামুটি তো অনুষ্ঠান সুন্দর করি আটাই আনিলিছি। এখন যদি আল্লাহর হুকুম অয় সুন্দরভাবে অনুষ্ঠানটা শেষ করতাম কিলা, অউ চিন্তাউ আমার। চিন্তা করি লাভ নাই, যে যা ওটা রেডি অই গেছে, ইনশাআল্লাহ সুন্দর অনুষ্ঠান অইবো। দাওয়াতর দায়িত্ব স্যারে আমারে দিছইন। আইজ বিকালে সব বারইয়া দাওয়াতটা শেষ করিলাই। অইবো, অসুবিধা নাই, এক লগে বারাইলে তাড়াতাড়ি শেষ অইবো। ওয়া, দেখমা। আইছি তুমরার কান্দাত। কিতা করে, ভালা আছো নি বন্ধুরা? ইয়া আল্লাহ, ইয়া আল্লাহ, উপরে দি দেই আইয়া কান্দাত আইতে অইলে সামনে দিয়া আইন, ওনার পিছে দি ফাল মাইরা আইন। এগো আমার টেকনিক। এক উলি দিলে রে বাবা। আমার নামও উলি মিয়া। তুমি আমি ডরাই গেছি তো। ডরাই দিছে বেচারা। কিতা, কিচ্ছু কইতে নি? আমরা এক জরুরি মাতো আছি, বিরক্ত করিস না রে বাবা। এনো নি ভাই, আমি তুমরারে সাতাইতাম না, আমি তাকে যাইমু গি, কথা দিলাম, ও তুমরার গাছ না নিয়ে, গাছ হইয়া কইলাম। আমারে 10 টেকা দিলা, আমি যাইমু গি মজা খাইতাম। বাবা মন্তাজ আলীরে কইছে না নি, বুড়া বেটায় দেয় না আমারে, কইলে খালি মারে। আর মানুষ পাইছত না রে ভাই, তোর বাপে তোরে 10 টেকা দিলাইবো, তোর বাপ অইলো কি যে কিপটা। এ রনি, তার বাপে দুগু গোসল হাত গেছিল, বুঝছো? দিয়া সাবান ওগুদি লাগে গোসার না, বুঝে যাস এখনো শেষ অই যাইবো। আরে ভাই, কি আর কইতাম দুঃখর কথা। আমার বাপে আমারে মজা খাওয়ার লাগি একটা টেকা দেয় না, দে শয়তান, দে কিপটা। আচ্ছা, অখন ক, বেটার মাছ বাদ দে, মরি যাক বুড়া শয়তান। দে শয়তানি করে, তুই দিবে নি আগে ক 10টা টেকা, আমি কেক খাইমু, মজা খাইমু। ইয়া আল্লাহ রে ভাই, আমার গেছে ভাংতি নাই রে ভাই। আচ্ছা, দেখি আমি ভাই। ও রুবি, তোমার গেছে টেকা আছে নি? থাকলে 10টা টেকা ভাংতি তারে। 10 টাকাই লাগবো। ওই দিব, ওই দিব, 10 টাকা ওই দিব। দেখো আছে নি? আমার তো বেশি টেকা নিয়া লাগতো না, আমার অত টেকা লাগে না। পুরোটাই নষ্ট অই যায় বেশি টেকা নিলে। অত আছে দিলাম। আল্লাহ রে সোনা, তুমরারে আল্লাহ বাঁচায় রাখুক। তুমরার ঋণ আমি জীবনে শোধ করতে পারতাম নায়। জানো নি মন্তাজ আলী দে ফেরত। মন্তাজ আলী যদি আমার বাপ না অইয়া, তুই যদি অইতে রে ভালা অইলো না। তোর বাপ যেলা বেবাট, তুই অলা এক বেবাট অইছস। যা, যা, কই দিতে। ও 10 টেকা দিয়া দোকানো মজা খাই। আমি মতো হাছা কথা কইলাম, আর তোমরা ইয়ার্কি করো আমার। যাগি। যাইরাম গি, তোমরা হকলরে thank you. Thank you, যাইরাম গিয়া। যাই হোক, আমরা উঠি যাই, আমরা দাওয়াতর কাম শেষ করি যাই। হয়, হয়, চলো, চলো। আপনি বড় বালা। ও, যাই হোক, ভালো, 10 টেকা লইয়া গেছে। তোমরা শরীরে এনার্জি গেল কিনি? ইয়া আল্লাহ, কই রে বেটিন্তে অফিসে থাকে রে, শুনা। আইতাম তো। পরাণের বাবা রে, বিড়ি খাইলাম তোর কারণে। কিতা করে রে ভাই, ভালা আছত নি? ওই রে ভাই, ভালা আছি। কিতা লাগাইছস? আইজি বাবায় পাঠাইছইন না নি, সিগারেট একটা আর ম্যাচ একটা দিতে। ও। দিল। ওই লো। পরাণের বাবা রে। ওই লে। টেকা দে। দিরাম বা। পরাণের বাবা রে, বিড়ি খাইলাম তোর কারণে। দিরাম কি? ওকে। আইসা। পর্দা ছাড়া মাইয়া লুকে স্বাধীনতা পাইব রে, কিয়ামতের আলামত আইব রে। ও ভাই, কিয়ামতের আলামত আইব রে। চিনি মজা নাই, এমন এক যুগ আছে, আগর মিঠা চিনির মাঝে রইছে না। আমার এটা সিগারেট দেও চাই। ওনো তোমার ফুয়া লইয়া গেল। আমার ফুয়া লইয়া গেল। সিগারেট কত বিড়ি দাও রে বাবা। ওরে বেটা, আমার ফুয়া কোন গো লইয়া গেছে? আমার এক ফুয়া আর ও আরো কই নিছে, আফজলি। ও ভাই, মারবায় না, বড় একটা সিগারেট দেও। আমার ফুয়া লইয়া গেছে নি সিগারেট? হ্যাঁ বেটা। জি, ওখান খালি নিছে। আর উবা রাখ, আমার ফুয়া যদি নেই, ইগু তোর ইগু আমি নিতাম কিতা লাগি? হাতা লইয়া গেছে নি? জি, ও হাতা লইয়া গেছে, আর আগের টেকা দিতে হইব। আচ্ছা, কোন বেলা গেছে? ও একটু আগে গেছে। দেখরায় নি, বাজিগরর ফুয়ারে সিগারেট নিবার লাগি গেল। এ আফজল, ও বাকি তো গেল, দেখলাম। বাকি লইয়া গেলে কোন দিন? পরাণের মন্তাজ রে, বিড়ি খাইলাম তোর কারণে। পরাণের মন্তাজ রে, বিড়ি খাইলাম তোর কারণে। পরাণের মন্তাজ রে, পরাণের বান্ধব রে, পরাণের মন্তাজ রে, বিড়ি খাইলাম তোর কারণে। গুলা, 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 বাবা, দেখ না, গুলা, বেয়াদবর ভাইয়া, মালিক, বেয়াদবর বাচ্চা। বিড়ি, বিড়ি তোমার আজকে করি তুমি। এই, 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 এই। আমি কুন্তা খাইছি না। এই, কিতা খাইছো তুই? দেখ না, এনি কত বড় খুশি কালো। গুলা, বাবা, বাবা, খুশি কালো। বাচ্চা, দেখ না, এই, তুই বিড়ি খাইলে খাতি। বিড়ি কোন চাওয়া তুই মুখে আমি খাইছি না। ও চাচা, কিতা অইছে বা? হ্যাঁ? তারে মারো কেনে? কইরাম, কইরাম, যে কুকাম করের ভাই, আগে তারে আরো কটা খেছিলা। কইছে রে বা চাচা, তারে মারিও না। কিতা অইছে অখান কও। কিতা কও বেটা, মারতাম না, তেলিশ আমার ফুয়া কাম করছে কিতা? আইজ ধরিলছে বিড়ি, বুঝছো নি? আর দিন গাঞ্জা খাইবো, আর দিন গাঞ্জা খাইবো, কুসঙ্গে সঙ্গ লাই ডং ডং দেখরায়, দেখরায়, বেবাটর ঘরর বেবাটর হালত, সাহস করছে কতখান, হ্যাঁ? কিতা রে, তুই নু একটু আগে আমার গেছে 10 টেকা নিলে, বিড়ি খাওয়ার লাগি নি? তোরে দিলাম বেটা ললিপপ খাইতে। তুমরা তো বেটা দেখা যায় আমার ফুয়া নষ্ট কররায়। তুমরা টেকা দি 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 মনো কয় হায়, হায়, হায় বাড়াইছো, এর লাগি তো বিড়ি কিনা খায়, তুই টেকা পাইলে কই? ও তার গেছ থাকি টেকা লিলা কি জন্য? লিলা তুমি দেও না কেনে টেকা, কুতলা টেকা দেও না, মজা খাইতাম। দেখরায় নি, হ্যাঁ? ও বা চাচাজি, উল্টা মাতিও না, নষ্ট আমরা কররাম না, নষ্ট তুমি কররায়। ও বেটা, কিতা মাতরে ইতা, হ্যাঁ? আমি কিলা নষ্ট করলাম রে? এই, তুই বিড়ি খাওয়া কই থাকি শিখছত? একবারে হাছা করি কছাইন। এ ভাই, আমি নানি বিড়ি খাওয়া শিখছি কই থাকি আমি কইমু। আগে ক বাবারে আমারে মারতা না। তোরে কেউ মারতো নায়, হাছা করি ক। ওদে বাবায় বিড়ি খাইন নানি, খাওয়ার সময় আমারে কইন আমি উন্দাল থাকি নানি বিড়ি আগুন ধরাই আনিয়া দিতাম। আর তাইন যে বিড়ি খাইন না, ধুমা ছাড়ইন নানি, গুল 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 অইয়া নানি উড়ে যেন আমার দেহ সুন্দর লাগে। ও উন্দালো যেন আগুন ধরাই নানি, ধরাই আনি যেন বিড়িত। ও ধরাই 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 আমি হিকিলাইছি। ওবা, এখন কইবায় নি, আমরা তুমার ফুয়ারে নষ্ট কররাম? ইয়ে মানে, না রে পুত, আমি বড় এক ভুল করিছি। আমার উচিত আছিল হুরুতার সামনে না খাইয়া লুকাইয়া খাইতাম, কারণ সিগারেট হুরুতায় তো আর বুঝের না, তারা খেলনা মনো করি টানাটানি করের। আপনারারে কইরাম, যুদি সিগারেট খাইন না নি, হুরুতাইন্তর নাগালর বাইরে খাইবা, নাইলে অলা বিপদো পড়বা।